네, 오늘 주제입니다. 기침 멎은 뉴욕 증시, 경기 부양책 기대감 타고 상승세 이어가나? 네, 자 오늘은 중국의 경기 부양책과 관련해서 미 증시의 상승 이런 부분들 함께 짚어보도록 하겠습니다. 중국 인민은행이 영래포를 이용한 유동성을 공급을 했고요. 이와 함께 또 기준금리 인하 그리고 지준율까지 인하하겠다라는 이런 방안을 검토하는 이야기를 꺼내 놓으면서 이런 기대감에 글로벌 증시가 상승을 했습니다. 어제 뉴욕 증시가 급등을 했고요. 또 유럽 증시도 상승을 했고 오늘 아시아장에도 좋은 영향을 미쳤는데요. 자, 이런 부분을 한번 짚어보도록 하죠. 자, 우리 준 차장님, 중국의 이 경기 부양책 사실 저희가 이전에도 이 이유에 대해서 좀 이야기를 나누기는 했었는데요. 이게 지금 벌써부터 또 기대감에 이렇게 반영을 하고 있는 것 같아요. 좀 어떻게 보세요? 일단 뭐 주식시장과 뭐 선물시장도 모두 다 기대감이 가장 큰 역할을 한다고 볼 수 있는데 일단 이미 뭐 영래포 시장의 유동성을 공급한다는 이미 뭐 주말에 나온 얘기고 실제로 그래서 3일, 4일 날 이제 진짜 유동성을 공급하면서 중국 증시는 월요일 빼고는 이제 화, 수 이렇게 오름세로 마감을 하였는데 일단 일단 이제 영래포 시장에 이제 유동성은 개입이 됐고 이제 나머지 남은 게 이제 기준금리 인하를 할 거고 또 지급준비금 인하도 이제 할 것이라고 지금 예상이 되고 있는데 일단 이게 뭐 말이 뭐 지급준비금, 기준금리 결국 유동성을 공급하겠다는 똑같다는 얘기거든요. 근데 지금까지 이제 과거는 계속 되풀이 된다라는 말이 있잖아요. 지금까지 13번의 이제 전염병 사례가 있다고 하더라고요. 그래서 제가 그래프를 가져왔는데 이게 보면은 이제 월드 이제 세계 지수 이제 뭐 세계 여러 곳에 이제 기업들의 그 지수를 이제 지수화한 건데 이게 보면은 전염병이 돌고 나서는 어김없이 이제 상승장이 왔습니다. 이게 그 중간에는 이제 유동성을 공급하는 그 기준금리 인하라든지 양적 완화 정책이 항상 들어가 있었기 때문에 이제 결국은 지수가 결국은 반등을 성공하면서 결국은 그 발병한 시점보다 더 오르게 되는 이게 사례거든요. 보시면은 1개월 발병 후 1개월 지나면은 뭐 약간 미미한 상승폭을 보이긴 하지만 3개월부터는 이제 확실하게 상승 흐름을 보이기 시작하고 6개월, 12개월로 넘어가면은 전체적으로는 6개월 이후가 되면 10% 정도 약 8.5%가 이게 평균치인데 8.5% 이제 상승한다고 이렇게 나와 있습니다. 그래서 지금도 뭐 일단은 지금은 아직 뭐 워낙 우려가 깊은 시기고 아직도 확진자는 늘어나는 추세긴 하지만 이것도 언젠가는 지나갈 거고 6개월 후에 보면은 또 언제 그랬냐는 듯이 증시는 반등에 있을 거라고 저는 생각하거든요. 네, 근데 뭐 그 기간 동안 이제 감내하는 기간이 약간 고통스러울 뿐인데 이게 주식 같으면은 지금 들어가면 돼요, 사실. 지금이 어떻게 보면 매수 시점이고 그냥 조금 계속 지수 뭐 이렇게 보느니 그냥 안 보고 있다가 6개월 뒤에 보면은 활짝 웃는 모습을 보게 될 텐데 이게 선물 이제 해외 선물의 문제는 만기가 일단 있고 그리고 이게 레버리지가 크다 보니까 감내를 할 수가 없어요. 이거를 자금도 부족할 뿐더러 이걸 저도 겪어봤는데 이게 하루 종일 불안불안하거든요. 계속 핸드폰을 보게 되고. 그래서 저는 뭐 지금 갑자기 든 생각인데 마이크로로 해서 조금 원월물로 잡아보고 조금 잊어보시는 건 어떨까? 마이크로는 사실 한 틱이 뭐 1불 뭐 그렇거든요. 그러니까 어느 정도 견딜 수가 있어요. 그런데 이게 3, 4개월이 지나 있을 때는 큰 기쁨으로 혹시 올 수도 있지 않을까 그렇게 생각하는데 일단 뭐 그거는 그냥 잠깐 해본 얘기고 일단 그렇듯이 지금은 조금 어려운 시기이지만 항상 역사는 되풀이 되듯이 이 지금 코로나 바이러스도 한 6개월 뒤면은 언제 그랬냐는 듯이 또 증시는 지금보다 더 반등에 있을 거라고 저는 그렇게 보고 있습니다. 알겠습니다. 자, 일단 중국의 뭐 이 경기 부양책에 대한 기대감이 증시 끌어올리고 있는데 일단 이 바이러스와 관련해서 이 부분은 언젠가는 또 소멸이 될 거고요. 그렇다면 또 이후에는 더 증시는 상승에 있을 것이다. 이런 이야기도 좀 해주셨는데 그렇다면 우리 지수 트레이더와도 좀 이야기를 한번 나누어 보도록 하죠. 어제 또 중국의 이 경기 부양책에 대한 기대감뿐만 아니라 이 미국의 경제 지표들도 그제 발표가 됐었죠. 이제 제조업 PMI가 호조로 나오면서 이런 부분들도 시장에 영향을 조금 미친 걸로 보이는데요. 그런데 또 따져볼 부분은 지금 신종 코로나 바이러스 때문에 경기가 위축이 되고 있는 부분이 있습니다. 그렇다면 이 이후에 또 제조업과 관련한 부분이나 이런 경제 지표 이 부분에도 신경을 써봐야 될 것 같거든요. 그건 어떻게 볼 수 있을까요? 네. 지금
여러 가지 상황들이 지금 다들 얽혀 있는 상태입니다. 지금 현재는요. 지금 어제 중국 인민중앙은행에서 대출 금리 인하하고 그다음에 유동성 지원한다고 해서 갑자기 올라가긴 했지만 네. 지금 사실 경제는 낙관론자와 비관론자가 있습니다. 올라가면 낙관론자가 우세해서 이야기가 낙관적으로 이야기가 펼쳐지고요. 그다음에 내려가면 갑자기 낙관론자는 사라지고 비관론자가 나타나서 비관적인 이야기를 하게 됩니다. 그래서 저희가 조금 더 객관적으로 살펴볼 필요가 있습니다. 지금 올라갔으니까 갑자기 낙관이 되고 또 내려가면 갑자기 비관이 되고 이런 게 아니라 지금 현재 펀더멘털하고 지금 투자하고 있는 투자자들의 투자 심리 그 두 가지를 한꺼번에 지켜보면서 우리가 어떤 방향으로 나아가기 전에 객관적으로 이 사태를 정확하게 인지하고 나갈 필요가 있다고 보는데요. 제가 보기에는 지금 현재 중국에서 지금 경기 부양책을 했고요. 어제 또 PMI 제조업 지수 그리고 반도체, 필라델피아 반도체 지수도 어제 정확하게 61선을 딛고 바로 또 반등을 했거든요. 갭으로 이렇게 떠올랐는데요. 아마 그 영향으로 증시가 또 올랐고 그다음에 테슬라 같은 경우는 지금 사실 테슬라가 원래 지금 지난 그러니까 전에요. 5년에서 10년 동안 영업이익이 났던 적이 단 한 번도 없습니다. 작년 4분기 때만 잠깐 실적이 좋았는데 그 조그만 거 가지고 사람들이 이게 올라갈 거다. 그리고 앞으로 5G 시대 때는 전기차, 자율주행차가 이제 선점을 할 것이고 그 선점의 가장 핵심으로 있는 것은 테슬라라는 기대심이 때문에 지금 어제 올라갔거든요. 그래서 이번 달 내에 112%가 올랐는데요. 보통 시장은 펀더멘털로 올라가는 것도 있지만 펀더멘털 플러스 투자 심리로 인해서 올라가는 것도 있습니다. 이거 테슬라 같은 경우는 펀더멘털 플러스 투자 심리 이 두 가지로 인해서 올라간 건데요. 지금 현재 그러니까 예를 들어서 만약에 이게 더 올라간다고 생각한다면 코로나 바이러스보다는 중국에서 지금 경기 부양책 이걸 우선순위로 한다면 올라갈 것이고요. 앞으로 지금 시총 상위 지금 15%에서 18%로 달성한 1조 클럽들이 있어요. 마이크로소프트, 테슬라, 그다음에 아마존, 페이스북, 그다음에 하나가 구글이죠. 예, 그 구글 여기 시총 상위가 지금 15%에서 미국 주식의 18%를 차지했어요. 이 정도가 되면요. 이 빅5들, 5G 빅5들이 만약에 끌어올리겠다고 마음을 먹으면 당연히 여기는 이제 5G 시대에 계속 실적이 좋아질 거니까요. 그게 더 강조된다면 올라갈 수밖에 없는 구조이고요. 만약에 코로나 바이러스 확진자가 갑자기 급증을 한다. 그래서 모든 교육이 제한이 되고 부품 업체들이 생산을 못하게 된다. 이게 강조가 되면 아래로 다시 떨어질 거라고 예상이 되는 딱 지금 정확한 과도기 시점이라고 볼 수 있을 것 같습니다.